హలో ఫ్రెండ్స్, వెల్కమ్ టు నా స్టైల్ వంటకాలు. ఇవాల్టి రెసిపీలో వచ్చేసి టీ అన్నమాట. ఈ వర్షాకాలంలో టీ అనేది ఇలా తీసుకుంటే దగ్గు, జలుబు, కఫం ఇవి ఏవి ఉన్నా తొందరగా రిలీఫ్ ఉంటుంది. దీనికి కావాల్సింది ఏంటో చూసేద్దాం. ఇక్కడ వచ్చేసి ఒక 7-8 మిరియాలు అన్నమాట. తర్వాత 2 ఇలాచి కావాలి. ఈ ఇలాచిని మిరియాలని చక్కగా ఈ విధంగా దంచుకోవాలన్నమాట. మిరియాలు అనేవి ఘాటు బాగా పనిచేస్తుందన్నమాట. దగ్గు జలుబుకు బాగుంటుంది. రెగ్యులర్గా తాగే టీలో ఇది వేసుకున్నాం అనుకోండి, మనకి దగ్గు జలుబు అనేవి తొందరగా రావు. తర్వాత వచ్చేసి అల్లం ముక్క. ఈ అల్లం ముక్క కూడా ఫ్రెష్గా దీనిపై ఉన్న తొక్క తీసేసుకొని ఈ విధంగా వేసుకొని దీన్ని కూడా కచ్చాపెచ్చగా ఈ రోట్లో వేసేసుకొని దంచుకోవాలి. ఈ అల్లం కూడా వేడి ఉంటుంది, మన బాడీకి వేడి చేస్తుంది అనమాట. చాలా బాగా పనిచేస్తుంది. కఫం ఇలాంటివి ఉంటే తొందరగా రిలీఫ్ ఉంటుందన్నమాట. వీటన్నిటిని ఈ విధంగా కచ్చాపెచ్చగా దంచుకొని పక్కన పెట్టేసుకోవాలి. తర్వాత స్టవ్ ఆన్ చేసుకొని స్టవ్ పై ఒక గిన్నె పెట్టేసుకొని దాంట్లోకి 1 గ్లాస్ వాటర్ వేసుకోవాలి. ఇక్కడ నేను 2 కోసం ప్రిపేర్ చేస్తున్నాను అనమాట. 1 గ్లాస్ వాటర్ వేసుకున్న తర్వాత ఈ వాటర్ కొంచెం హీట్ అయిన తర్వాత ఇప్పుడు దీంట్లోకి మనం కచ్చాపెచ్చగా దంచుకున్న అల్లం, మిరియాలు, ఇలాచి ముద్దని వేసేసుకోవాలన్నమాట. ఇలా వేసేసుకొని చక్కగా ఈ వాటర్ని మరిగించుకోవాలి. ఇలా మరిగించుకోవడం వల్ల అల్లంలో ఉన్న రసం మొత్తం ఈ వాటర్లోకి దిగిపోతుందన్నమాట. మిరియాల్లో ఉన్న ఘాటు కూడా దిగిపోయి బాగుంటుంది ఫ్లేవర్ అనేది. తర్వాత దీంట్లోకి టీ పౌడర్ని యాడ్ చేసుకోవాలి. టీ పౌడర్ అనేది ఇక్కడ నేను 2 టీ స్పూన్స్ వేస్తున్నాను అనమాట. ఇలా మీరు ఏవైతే ఇంట్లో వాడుకునే టీ పౌడర్ ఉంటుందో దాన్ని వేసేసుకోండి. ఇలా వేసేసుకొని దీన్ని కూడా చక్కగా మరిగించుకోవాలి. ఈ వాటర్లో టీ పౌడర్లో ఉన్న రసం మొత్తం దిగేంత వరకు ఈ విధంగా మరిగించుకోవాలన్నమాట. ఇలా మరిగించుకున్న తర్వాత ఇప్పుడు దీంట్లోకి పాలను యాడ్ చేసుకోవాలి. మీరు ఏ కప్ తోటి అయితే వాటర్ తీసుకున్నారో అదే కప్ తోటి 1 కప్ పాలను తీసుకోవాలన్నమాట. ఇలా పాలను వేసేసుకున్న తర్వాత ఇప్పుడు దీంట్లోకి షుగర్ యాడ్ చేసేసుకోవాలి. ఇక్కడ నేను 2 టీ స్పూన్స్ షుగర్ వేస్తున్నాను. మీరు కొంచెం షుగర్ ఎక్కువగా తాగేవారైతే 2.5 టీ స్పూన్స్ వేసుకోవచ్చు. ఇలా షుగర్ కూడా వేసుకున్న తర్వాత చక్కగా దీన్ని మరిగించుకోవాలి. ఒక 5-6 నిమిషాలు ఇలా మరిగించుకోవాలన్నమాట. కలుపుతూ ఒక 2-3 సార్లు పొంగులు వచ్చేంత వరకు మరిగించుకోవాలి. అలా మరిగించుకోవడం వల్లనే దీంట్లో ఉన్న రసం మొత్తం ఈ టీలోకి దిగిపోయి మంచి ఫ్లేవర్ అనేది వస్తుందన్నమాట. ఇలా చక్కగా మరిగిన తర్వాత ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకోవాలి. చూసారు కదా కలర్ అనేది ఎలా చేంజ్ అయిపోయిందో, చాలా బాగుంటుంది. ఈ విధంగా స్టవ్ ఆఫ్ చేసేసుకొని ఇప్పుడు సర్వ్ చేసేసుకొని వేడి వేడిగా తాగితే మీకు దగ్గు, జలుబు, కఫం ఇవి ఏవి ఉన్నా తొందరగా రిలీఫ్ ఉంటుందన్నమాట. హెడేక్ కూడా చాలామంది ఇబ్బంది పెడుతూ ఉంటుంది వేడి వల్ల. ఇలా టీ చేసుకొని తాగితే తొందరగా రిలీఫ్ ఉంటుంది. చూసారు కదా ఫ్రెండ్స్, మంచి టీ రెసిపీ అనేది. ఈ రెసిపీ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.